มีอีกอยู่สิ่งหนึ่งที่อาตมามักศึกษามักอ่าน ก็คือประวัติศาสตร์กับตำนานความเป็นไปเป็นมาของพื้นที่ที่นั่น อาตมาเชื่อว่าทุกพื้นที่ในเขตภาคอีสานเฮา หรือว่าทั่วประเทศ มีเรื่องเล่า ว่าบ่อนที่เฮาอยู่นี่ มันมีที่มาที่ไปจั่งใด อาตมาสิยกตัวอย่าง บ้านนางัว อำเภอน้ำโสม จังหวัดอุดรธานี เป็นหยังเขาคือเอิ้นว่าบ้านนางัว ก็ย้อนว่าในสมัยอดีต โดนตั้งแต่สมัยปู่สังกะสา ย่าสังกะสี ว่าซั่นเด้ ว่ามันโดนหลาย ตั้งแต่สมัยหินซาววา ตั้งแต่หมาเห่าเต่าเขาเอิ้น มันมีท่งหนึ่งบักกว้างใหญ่เลย แล้วก็ถิ่นที่นั่น มันเป็นดินโป่งเค็ม แล้วก็มีบึงน้ำอันกว้างใหญ่ ไว้ถ่าให้สิงสาราสัตว์กิน โดยเฉพาะงัวป่า งัวป่ามักสิมากินน้ำอยู่ท่งนางัว อยู่ดินโป่ง บาดที่นี่ก็มีชาวบ้านอพยพมาตั้งถิ่นฐาน ก็เห็นว่าบ่อนบ่อนนี้มันมักมีงัวลงมากินน้ำกับกินดินโป่ง ก็เลยเอิ้นว่าบ้านนางัว พอแต่เป็นชุมชนใหญ่ขึ้นมา เขาก็ตั้งศาลหนึ่งไว้หั่น ก็คือศาลปู่โส หลังจากนั้นก็ตั้งเป็นวัดขึ้นมา วัดบ้านนางัว ภายหลังก็มาตั้งชื่อใหม่ว่า วัดโคเกตาราม ถ้าแปลเป็นภาษาไทยก็วัดบ้านนางัวล่ะโยม วัดโคเกตาราม ความเจริญเข้ามาบาดที่นี่ จากบ้านนางัวก็กลายเป็นตลาด ปัจจุบันเป็นฮอดอำเภอ บ่อนที่ตั้งอำเภอน้ำโสมก็คือบ้านนางัว จากปู่โสก็กลายเป็นปู่โสม จากศาลธรรมดาธรรมดาที่ชาวบ้านตั้งขึ้นมา ก็กลายเป็นศาลจีน จักว่าลาวเป็นเจ๊กตั้งแต่ตอนใด อาตมาก็บ่ทราบนำ อันนี้ก็คือความเชื่อว่าปู่โสมนี่คอยปกปักรักษาชาวอำเภอน้ำโสม ให้อยู่อย่างมีความสุข ให้มีความปลอดภัย ว่าซั่นเด้ ว่าตำนาน บาดที่นี่มันมีตำนานอีกตำนานหนึ่งที่อาตมาไปเห็น มันสิมีหมีตัวบักใหญ่เลย ยืนเจอคืออยู่ อาตมาไปอ่านเบิ่งตำนานแห่งนี้ มันก็มีที่ไปที่มาว่า มันมีหมู่บ้านแห่งหนึ่งอยู่กลางป่า แล้วก็มีหนองน้ำบักใหญ่เลย ไว้ให้ชาวบ้านทำกิน ใช้ประโยชน์กับน้ำกับหนองนี้ บาดที่นี่ชาวบ้านก็มีความเป็นห่วง ว่าบ่อนที่เขาอยู่นี่ มันเป็นอันตราย เพราะว่ามันมีหมีตัวหนึ่งที่คอยทำลายชาวบ้านอยู่เป็นประจำ ชาวบ้านก็เลยลงขันกันเด้ ไปจ้างนายพรานมา ให้มาปราบหมี นายพรานก็มาปราบหมีจนว่าเตียนเบิดเลย เบิดป่า พอแต่ฆ่าหมีเรียบร้อยแล้วก็เอาหมีนี่มาปาดมาแผ่ว่าต่อไป เอาไว้ถ่าเฮ็ดซี้นแห้งไว้กิน ว่าซั่นเด้ ว่านายพรานผู้นี้ก็ได้ บาดที่นี่ปาดไปปาดมา ก็ไปถืกดีมัน ก็เฮ็ดให้ดีแตกไหลลงบึง หลังจากนั้นชาวบ้านมากินน้ำอยู่บึงแห่งนั้น ผู้ใดเป็นโรคเป็นซางเป็นหยังกะซ่าง เป็นโรคเป็นภัยในร่างกาย หาย คนนอกหมู่บ้าน คนไกลหมู่บ้าน มากินเบิ่ง โรคต่างๆ ที่มีอยู่ในร่างกายก็หายเบิดเลย จนว่าเอิ้นว่าเป็นหนองน้ำวิเศษ ปัจจุบันนี้หมู่บ้านนี้ตั้งชื่อว่า บ้านหนองบัวดีหมี อำเภอเมือง จังหวัดขอนแก่น อันนี้คือตำนาน ถ้าโยมมีตำนาน ก็เว้าสู่ฟังแหน่ บ้านที่โยมอยู่ บ่อนที่โยมอยู่ เป็นหยังเขาคือเอิ้นว่าจั่งซั้น